โม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้ จะลื่นพ้นผู้คอยท่า ยุมศรัทธาพุทธทาส ขอโอกาสเทศน์แล อย่าใจเอวางเงียงหวยนา อดสะกินฝาดกล้วย ซ้ำพอหน่วยบักโกสุก ขอรายงานสาธุยกประเด็นให้เป็นเรื่อง มาฟังเสียงในมื้อนี้ ดีบ่ดีอย่าฟ้าวว่า เทศน์นิทานปริศนา ญาเลี้ยงไก่ในมื้อนี้ เป็นจั่งใดกะสิแจ้งแถลงให้ไต่ตองนา เพิ่นว่าห่มและจ้องของบังแดดบังฝนนา คนผู้ถือเอามาจะต้องพึงความกัง จั่งสิบังเฮาได้บ่เย็นหลายกะเย็นน้อย ถือมาเล่นกะมิดจ่อย บ่พึงกังกะบ่เย็นนา อันนี้เปรียบดังเช่น ถือว่าการฟังธรรม ฟังแล้วจำเอาแนวประพฤติตามตรงต่าง ไผผู้ฟังตรงแนว แนวสิดีนั้นมีอยู่ ผู้ละหลายผู้ละน้อย ตามแท้ตั้งแต่ใจนา ละนายหนังสือนวโกวาท เพิ่นกะยังบอกไว้สิบ่งอานิสงส์ จิตใจตรงฟังธรรม ประโยชน์มีถึงห้า ข้อหนึ่งนั้น สิเห็นแจ้งแทงบทก่อนสอนสั่ง สิ่งที่บ่เคยฟังย่อมได้ฟังได้ฮู้ เห็นแจ้งแก่กระจายนา ข้อที่สอง เคยฟังแล้วจำบ่ได้หลงใหลติดขาด ย่อมสิเข้าใจชัดก็เพราะว่าเคยฟังไว้ ข้อที่สาม บรรเทาความสงสัยได้ สิ่งที่เครื่องคาใจ สิให้ของมองคุณ ข้อที่สี่ ทำความเห็นให้เป็นบุญนา ตามของธรรมพุทธเจ้าให้ตรงเป้าดอกที่หมายนา ข ข้อที่ห้า ขจัดสิ่งชั่วร้ายไกลสิพ่องคันมองใส ละฟังคำไขคำจาดอกว่ามาแถลงเว้า ขอให้ศรัทธาเจ้าฟังแล้วให้คิดนำ อานิสงส์การฟังธรรม เว้าให้ฟังเพียงย่อๆ สิงอเข้า สู่นิทานนั้นละนา ศรัทธาอยู่ ธรรมิกทานวโรโอกาส บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของแม่จันทิมา ซึ่งเป็นหน้าที่ของแม่จันทิมา ในนิทานธรรมะเรื่อง ย่าเลี้ยงไก่บ่มีโตขัน โสรัตมัลลิกาลูกหล้า จำได้บ่คำไขขาน ชื่อว่าเป็นคนพาลแม่นอยู่ไสบ่มีลุง ฮู้ นวโรโอกาส บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของแม่จันทิมา ซึ่งเป็น ธรรมิกทานวโรโอกาส บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของแม่จันทิมา ซึ่งมีเนื้อในใจความว่า โสรัตมัลลิกาลูกหล้า จำได้บ่คำไขขาน ชื่อว่าเป็นคนพาลแม่นอยู่ไสบ่มีลุง ฮู้ต่ำสูงฮู้จักไหว้ โสรัตะเจ้าเป็นชายแม่นเจ้าจำได้บ่ ลุงทั้งห้าอาทั้งสาม แม่นเจ้าฮู้แล้วติ แม่นจำได้ส่ำใด แม่นจำได้บ่ละคำ เว้าให้แม่ฟังเบิ่งลูกหล้าโสรัตะ กัสสปะปุตโต คือนามข้า ลูกชาวนาแต่กำเนิด แสนประเสริฐ พ่อแม่เลี้ยงถนอมตุ้มฮักแพง สิหน้าฝนหน้าแล้ง เพียรแข่งอุตสาหะ ใช้ความเพียรวิริยะ ชนะมารคือความคร้าน ปณิธานหาญกล้า ลูกชาวนาบ่ถิ่มปล่อย กินข้าวเหนียวมาแต่น้อย สืบฮอยไว้บ่ลบคุณ ก่อนอื่นนั้นกระผมกราบขอโอกาสพ่อแม่ครูบาอาจารย์ เจริญพร ขอโอกาสโยมพ่อโยมแม่สู่ผู้สู่คนเด้อ บัดนี้ มื้อนี้เป็นวันสร้างกองบุญของเจ้าภาพ ประกาศพวกพี่น้องให้เห็นฮู้คู่สู่คนนะ ในเบื้องต้นได้ปรารภถึงคนตาย ผู้ได้วายชีวาจากไปเสียแล้ว จากบ่มีวันคงงูขึ้นมาให้เห็นอีก คันบ่จากแบบนี้ก็มีมื้อสิเต้าคืนนะ คนตายแล้วก็บ่ฟื้น หากเป็นเรื่องธรรมดา ผู้เกิดมาจะต้องตายคู่สู่คนทั้งนั้น เพราะว่าความตายนี้แขนคอสู่บาดยาง ไผก็แขนอ่อนตอนคือดามเจ้าดังกาล นา คู่สามีภรรยานั้น ไผคือกันก็ตายจาก หากคือรุกขชาติไม้ลำต้นที่เหี่ยวเฉา นะ อย่าแก่ตาย อย่าแก่เฒ่า โลกของเฮาบ่มีซื่อ เงินหรือคำบ่อาจซื้อ อยู่ตามร้านอ่านบ่เห็นเดิม นะ เอาแต่เวรนอไผสร้าง บุพเพกรรมที่ไผแต่ง ฮักปานแตงแพงจั่งแก้ว ก็ตามแล้วซอยบ่ไหว นะ เอากันไว้บ่ได้ สิฮ้องโฮอยู่คือกา ก็บ่กลับคืนมา ดังประสงค์จำนงอ้าง การที่ไหลลาลาง ใกล้กันคนละลูก ย่อมมีทุกข์โศกเศร้า ฮ้องกองน้ำตา นะ อย่าแก่ตาย เพิ่นบอกเว้า เขาก็ตายเป็นยาดี สิหาใสในมี กะตายเขาอย่าไปเว้า อีกทั้งกับหนวดเต่านั้นเป็นยาแก้เฒ่า ฝนปนกันกับน้ำมันขี้หินแห่ นอกนั้นแก้บ่ได้ ดอกนายพื้นว่าแผ่นเฮา นะ บางคนตายตอนเฒ่า บางคนตายตอนหนุ่ม มัจจุกรรมก็กุ้มกวมไว้อยู่สู่เขา นะ หนี แม่นสิหนีไปอยู่ดาว หรือลี้อยู่ในดงเนือ หรือสิลงบาดาลไปหมอบเนาเซาลี้ หรือสิหนีไปสนภูพนังถ้ำเถื่อน อยู่ดาวเดือนฟากฟ้าก็หาพ้นว่ามิ่งมอน นะ แม่นว่าขอก้อนถอนมันก็บ่มีฟัง บ่มีหวังอุทธรณ์ทูตภาคคันดีโดยแม่ง นะ หาลางเทื่อคิดอยากตายพอแฮง มันก็บ่ตายให้สมใจสมอยาก สมพอเพิ่นฝากไว้ กวีขอภาคประพันธ์ นะ ว่าไม่ถึงคราวตายก็ไม่ตายวายชีวาน ใครพิฆาตเข็ญฆ่าไม่อาสาเนือ ถึงคราวตายก็ต้องตายวายชีวัน ไม่มีใครฟาดฟันก็ตายเอง ไผเด้นอสิเห็นฮู้บัดความตายมาฮอด จั่งว่ามื้อนี้นั้นหรือแลงเช้าค่ำคืน นะ บางคนเป็นคนชั่วมองมัวไผก็นาย แซงให้ตายมื้อละเจ็ดแปดครั้ง มันนั้นก็บ่ตาย นะ คันผู้บ่ขี้ร้ายสร้างก่อแต่ความดี อยากให้มีชีวิตยืดยาวสิหมายสนเด้อ หน้ารู้ตนกำต้องสนองนำจำได้ห่าง วิญญาณไกลจากร่าง บ่มีมื้อ นะ สิตาวคืนนั้นละนา ศรัทธา ณ วโรโอกาสบัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของโสรัตตะสืบต่อไป ใจความว่า โสรัตตะผู้บุตรชายฟังบรรยายมารดากล่าว ท่านบอกว่าให้รู้คุณจะเป็นบุญในภายหลัง โสรัตตะจึงได้กล่าวกับมารดาของตนออกไปว่า อีแม่เอ๋ย แม่นเจ้าตื่นมาแต่เช้ามื้อนี้ แม่นเจ้าเคี้ยวหมากบ่แดงสันติแม่ มาคือจ่มพุ่มพุ่มพวยพวยอยู่ผู้เดียวแท้ แม่นเจ้าจ่มหยัง ลองเว้าสู่ลูกสู่เต้าฟังเบิ่งก่อนดูแม่ หล่าคำเอ๋ย พวกเจ้าเป็นกำพร้าหลายปีมาแต่ขาดพ่อ พ่อตายหนีจากไปแล้ว พวกเจ้าก็ใหญ่เป็นท้าวเป็นนาง แม่ก็เป็นห่วงลูกเป็นห่วงเต้าซั่นตั๊ว ย้านไปบ่ถืกทาง ย้านย่างบ่ถืกป่องนั่นละหล่า โอ้ อันเว้าจั่งเว้าอยู่นี่ เจ้าย้านลูกไปหาซิ่งซั่นบ่แม่ ก็ย้านไปทั่วนั่นละหล่าเอ๋ย ซุมื้อนี้มันแฮ่งทันสมัย แม่ก็เลยเป็นห่วง อยากเอิ้นลูกเอิ้นเต้ามาพร้อมหน้าเพียงตากัน อยากบอกอยากสั่งความเก่าความหลังซั่นเด้ อันแม่เคยบอกเคยเว้าไว้แม่นจำได้แน่บ่เด้ ลุงทั้งห้าอาทั้งสามแม่นจำได้บ่ มันมีอันใดแน่ซั่นเด้ คุณแม่ครับ อันว่าลุงทั้งห้าอาทั้งสามลูกก็พอสิฮู้อยู่ พระเพิ่นสอนบอกไว้ มารดาไท้ก็แนะนำตั่วครับแม่ ผมจำได้เบิดสู่อันสู่อย่างนั่นละแม่เอ๋ย บ่เคยลืมดอกครับ เออ คันลูกจำได้แม่ก็ค่อยสำบายใจ โสรัตตา ห้าสามมีความหมายว่าจั่งใด ให้ลองเว้าเบิ่งหล่า อ้าว บ่แม่นเจ้าบอกหวยบอกเบอร์เพิ่นแล้วติแม่ คือว่าห้าสามแนวนั้นเดี๋ยวนี้แม่ บ่ดอก อันเว้าไปนั่นมันเป็นปริศนาธรรมตั๊วหล่า โอ้ ปริศนาธรรม แม่น ผมก็นึกว่าแม่สิบอกเลขบอกเบอร์เพิ่นซั่นดอกแม่ แม่บ่ได้บอกเลขบอกเบอร์อิหยังดอก เว้าดีๆ เบิ่ง โอ้ อันเว้าจั่งเว้าอยู่นี่ แม่นี่อยากให้ผมบอกปริศนาธรรมว่าซั่นเถาะแม่ แม่น อันว่าลุงทั้งห้าอาทั้งสามนั่นมีหยังแน่ แปลว่าจั่งใดซั่นดอกหล่า คุณแม่ครับ อันว่าลุงทั้งห้าก็ได้แก่ศีลห้ามีปาณาขึ้นก่อน ฮอดสุรามีได้ครบห้า ปริศนาเข้าเพิ่นสั่งสอน ถ้ามีลุงทั้งห้าสิบ่เกิดเดือดร้อน นี่คือตอนของความจริง บ่ว่าชายหรือหญิงต้องเพิ่งลุงอาศัยสน ส่วนว่าอาทั้งสามนั้นก็คือ หนึ่ง อาหาร สอง แม่นที่อยู่อาศัย สาม ก็คืออาชีพการงาน ก็ฮักสุขมากล้น บ่เคืองแค้นแต่อย่างใด ครบไปครับคุณแม่ อันลูกเว้ามาก็ครบอยู่ดอกลูกหล่า อันนี้ละแนวแม่คิดนำลูกนำเต้าหลาย ย้านลูกย้านเต้าบ่ฮู้จักหน้าที่ของเจ้าของ ลุงทั้งห้าก็ได้แก่ศีลห้ามีปาณาขึ้นก่อน ถึงสุรามีเป็นปริโยสารจั่งซั่นละหล่าเอ๋ย คันมีศีลห้าประจำจิตประจำใจ ไปอยู่ไสก็บ่เดือดร้อน ซ้ำบ่หนำตายแล้วสิบ่ได้ตกนรกซั่นเด้หล่าเอ๋ย นี่คือลุงทั้งห้า ส่วนว่าอาทั้งสามนั่นก็แยกออกมา นั่นก็คืออาหารการอยู่การกินนี่เฮาสิขาดบ่ได้ แล้วก็ที่อยู่อาศัย ก็คือเฮือนซานบ้านช่องจะต้องมี แล้วก็อาชีพการงาน ถ้าขาดสามสิ่งสามอย่างไปนี่ ก็เรียกว่าเลี้ยงชีวิตเอาโตบ่รอดละคำ แม่ก็จั่งคิดเป็นห่วงลูกเป็นห่วงเต้า คันลูกตอบได้จั่งซี้ แม่ก็ซื่นอกซื่นใจซั่นเด้หล่าเอ๋ย จั่งใดจั่งใดก็ประพฤติปฏิบัติให้มันได้ให้มันดีเด้อหล่าเอ๋ย คุณแม่ครับ อันคำสอนของแม่ ผมก็พร้อมที่จะพฤติปฏิบัติตามเบิดสู่อันสู่อย่างนั่นล่ะแม่เอ๋ย อยู่ในจิตในใจนี่ล่ะ บ่เคยลืมดอกแม่ เออ ดีแล้วล่ะหล่า บัดนี้อีหล่ามันดีกาเด้อีนาง อันเฮือนสาม